경상도와 전라도의 중간 느낌인가? 이거 김치 주는 양 봐봐. 어마어마해. 도민들, 제주 도민들 중에서도 미니아층들만 오는 곳이라고 하는데 흑자구이에서 흑돼지가 초벌구이로 나오고 여기 시그니처가 그 김치래요. 원안김치. 기대됩니다. 여러분 이거 밑으로 내려가는데 입구부터 뭐라고 하지? 그 7080 느낌? 옛날 중국집 분위기도 나오고 바텐도 있어. 아 짜잔. 대박. 여기에다가 소볼구기를 해주시나? 아마도 그러겠죠? 주문하기 전에 열에 바다도 보여드릴게요. 그렇게 맑은 날씨는 아닌데 춥진 않아요. 자, 여기 두 분이서 운영을 하시는 것 같은데 말씀이 없으셔. 근데 하나하나 다 챙겨주셔. 겨울에 따뜻하고 좋네요. 냄새부터 다르네. 사장님이세요. 고기. 오늘 날씨가 따뜻해서 다행이다. 너무 추우면 아무리 뷰가 이뻐도 먹을 수 없잖아, 밖에서. 네, 고맙습니다. 이거 된장찌개, 이거 뭐야, 고기 시키면은 기본으로 딸려오는 찌개래요. 원안김치. 색깔이 엄청 빨갛네. 원앙 파김치. 뜨거워요. 말해 뭐해. 집밥 먹는 느낌. 엄마가 끓여주는 된장찌개. 제주 애월 숨은 맛집. 육즙이 흘러. 우와, 입에서 육즙 터지고 난리 났네. 저 먹을 때 오버 안 하시는 거 아시죠? 경상도와 전라도의 중간 느낌인가? 김치 칭찬이 장난 아니던데. 고기하고 궁합이 딱이네. 중독성 있다. 술하고 먹어줘야 되는데 제가 차를 가지고 와서. 여기 사장님 제주도 분이시겠죠? 그냥 김치가 경상도 느낌이 있어. 원앙 파김치. 제가 파김치는 별로 즐기지 않아요. 그 냄새 때문에. 어렸을 적에 엄마가 많이 해줬는데 오징어 썰어서 넣고 말린 오징어. 담은 지 좀 되셨네. 익힌 지 좀 돼서 그러나? 파향이 그렇게 세진 않다. 깻잎 장아찌? 시큼시큼한 게 내가 먹어보지 못한 맛이야. 보통은 명이나물 나오잖아요. 명이나물 대신에 여기 나오는 것 같은데 명이나물하고는 조금 달라. 맛있어. 저는 요 세 가지 기본 반찬들 중에 김치가 제일 나은 것 같아.
파김치 지지하시는 분들도 계시던데 저는 김치. 이거 진짜 경상도 스타일인데? 고기가 다 타고 있네요. 왜 이름이 원앙일까요? 찾아봤는데 안 나와. 근데 그 원앙이 원앙새겠죠? 기념물로 지정되어 있는 그 원앙새 있잖아. 금술 좋은. 부부께서 운영을 하시니까 일부러 나는 원앙이라고 지은 것 같아. 아니, 뭐, 아니 말고. 사실 나오셨다. 해야 되는 거 아니야? 아시죠? 요거 아시는 분들은 괜찮잖아. 추워서 불 좀 쬐고 왔어요. 난 김치. 네이버에 검색하면은 요 집이 블로그 한 70개 좀 안 되게 떠요. 근데 거기 가보면 극찬이야, 진짜. 김치도 엄청 많이 주시네. 생각해보니까 그러네. 어딜 가면서 김치를 이렇게 많이 줘. 아, 그거 생각하니까 비싼 것도 아니네. 비싼데 이 정도의 양은. 바다, 자랑, 그리고 추억. 요 집의 이름이에요. 이름에서 벌써 느껴지는 게 있잖아. 그 옛날 감성. 분위기도 그렇고. 고기 진짜 맛있어요. 이제 입에 넣자마자 그 육즙이 터져요. 흘러. 근데 조금 아쉬운 점이 분이서만 운영을 하시는 것 같아. 12시부터 8시 반? 그럼 문을 닫아요. 요 집 홍보가 안 되어서 그렇지 홍보만 잘 되면 대박 날 집인데, 근데 제가 보니까 이거 제 느낌이에요. 그 두 분이서 돈에 그렇게 크게 욕심은 없으신 것 같아. 이거 김치 주는 양 봐봐. 어마어마해. 아니면 이런 김치 맛보기 힘든데. 김치 아깝다. 먹었어 이제. 육지에서 오시는 분들 여기 꼭 들리세요. 제주 도민들이 추천하는 맛집이에요. 애월의 숨은 맛집.